노마지지. 출전. 한비자. 설림편. 한자풀이. 노. 늙은이 노. 로. 마. 말마. 지. 갈지. 지. 슬기지. 해석. 늙은말의 지혜. 의미. 1. 연륜이 깊으면 나름의 장점과 특기가 있음이. 저마다 한가지 재주는 지녔다는 말. 고사. 춘추시대의 제나라 황공이. 관중 습붕종어 황공이벌고죽. 명제상 관중과 대부 습붕이 황공을 따라 고죽국을 정벌하러 떠났다. 2. 춘황동반. 봄에 가고 겨울이 되어서야 돌아왔다. 미혹실도 귀국할 때 지름길을 택했지만 그로 인해 길을 잃게 됐다. 3. 관중와 알. 관중이 말했습니다. 노마지지 가영래야. 늙은말의 지혜를 쓸 수 있습니다. 내방노마 이수지. 늙은말을 골라 고삐를 풀어놓고 따라갔더니 수득도 마침내 길을 찾았습니다. 4. 행산중 무수. 산속을 걸어가 봤으나 산중에는 물이 전혀 없었다. 습붕왈. 습붕이 말했습니다. 5. 동거산지양. 개미는 겨울에 남쪽 양지 바른 곳에 살고. 하거산지음. 여름에는 산의 음지에 살고 있습니다. 의양일촌 2인 유수. 흙이 한치쯤 되는 개미집에 있으면 깊이가 일곱자쯤 되는 곳에는 물이 있습니다. 5. 수 득수. 마침내 물을 얻었다. 이 관중지 성 이습붕지지. 관중의 총명암과 습붕의 지혜로도 지 기소 부지. 그들이 모르는 상황에서는 불란사여 노마 노예. 6. 늙은 말과 늙은 개미로 스승삼 것을 어려워하지 않은데. 그민 부지 이 기우심 이사 성인지지. 요즘 사람들은 자신의 어리석은 마음을 그치고 성인의 지혜를 스승삼지 않으니. 불력과호. 또한 잘못된 일이 아닌가. 7. 늙은 말입니다. 8. 늙은 말입니다. 9. 늙은 말입니다. 끝,시간이 된다. 아멘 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 한글자막 by 한효정